ตังหลาย โอ้ ผ่อเวลาแล้วก็ปอดี ปอดี 4 โมงกับ 5 นาทีนี่ ญาติโยม ใผยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมสวัสดี เอ้า ใผลุกมาแล้วก็ลองโทรมาผ่อนะ 4 โมงแล้วนี่ ก็เดี๋ยวจะอู้ธรรมะต่อขวายแหมหน้อยก่อน บางพ่องบ่ลุกเตื้อก็มี 0998366322 อ้าว สายแรกมานี่ เจริญปอน ไหว้สาเจ้า เจ้าครู จากตี้ไหน นาเม็งเจ้า อ๋อ สันนาเม็ง สันทราย ลุกเจ๊าเหมือนกั๋นลู่แต๊เนาะ เจ้า เป๋นนักเทศน์เจ้า ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ฟังตลอดเนาะ ฟังตลอดนะ นี่ก็จะฟังต๋อนเย็นเจ้า วันนี้ก็จะมา 3 ถึง 4 โมงแหมกำ เจ้า ยินดีเน่อ เจ้า โจคดี เจริญปอน สายตี้สอง ไหว้สาเจ้า จากตี้ไหน ตั้ง มช. เจ้า อ๋อ แม่จรูนกะ เจ้า ตื่นมาแล้วก็ฟังเลย ได้ยิน อ๋อ 3 โมงป๋าย จับปอดี เจ้า จับปอดี จับปอดี เจ้า อัน เป๋นใดพ่องฮะ ตังปู๊นอากาศเย็นก่อเจ้า โอ้ เย็นเน่อแม่ แม่เจ๊านี่นะ เจ้า 16 17 องศา 16 17 อ๋อ เย็น ตรงนี้ก็เย็นเหมือนกั๋นนะ น้อยๆ อยู่ เจ้า ก็ดี อากาศ ดูแลตั๋วเองนะเจ้า ขอบคุณเน่อ รักษาสุขภาพเจ้า ได้ก๋ำลังใจ๋กั๋นเน่อ สาธุ สาธุ สาธุเจ้า ตะวาก็มา แม่นั่นก็อยู่ในเวียง มาตะวาเอาอันหมวกกับอันอังสะอุ่น ถุงเท้ามาว่ะ ใส่หื้อแล้วเน่ออุ๊ย มาตะวานี่ หื้อลูกมาส่ง มันไก๋นะ เอามาอยู่ ขอบคุณเน่อ อ้าว เจริญปอน สายตี้สาม เดี๋ยวเน่อ ขออภัย จากตี้ไหน จากตี้ไหน เจ้า ตังกัดก้อมเจ้า อ๋อ แม่บุญกะ เจ้า แม่บุญกาดก้อม ลุกเจ๊าเหมือนกั๋น ลุกไก่กาดนี่จ๋ำเป๋นนะกะเนาะ เจ้า เจ้า บ่ลุกก็บ่ได้ แม่ก๊ามาอด อด อด 3 4 โมงนี่ก็มากะ กาดอด อดแล้วกะ แม่ มันเป๋นกาด เจ้า กาดเจ๊าก็ว่ากาดแลง กาดก้อมนี่ มี มันก็จะมีว่าตึงว่าเจ๊าว่าแลงอะเจ้า ตึงเจ๊าตึงแลงกะ เจ้า ดีแล้วกะ คนหลายเจ้า โอ้ ตื่นเจ๊าก็มาเปิดวิทยุฟังอะแต๊ เจ้า ฟังกะ ฟังกะแต่เจ๊าละเจ้า โอ้ อนุโมทนา แล้วก็งีบ งีบไปกำ มันเป๋นหยัง ยินดีเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ 0998366322 เจริญปอน ค่ะเจ้า อ้าว จากตี้ไหน จากบนดอยเจ้า อันนี้แม่เขียว แม่เขียวห้วยส้มป่อย ค่ะเจ้า โมทนาเน่อ เจ้า แม่ปานนี่มาไปตวยพระอาจ๋ารย์ก่อคะ ใผก่อ แม่ปานสุเตียวเนี่ย เออ บ่แน่ใจ๋นะ ฮะ บ่แน่ใจ๋ มันบ่ไปก่อหา มีจื้อเหรอ อ๋อ มีจื้อ เจ้า บนดอยหนาวนะพระอาจ๋ารย์ หนาวเหมือนกั๋นเนาะ เจ้า โอ้ ค่ะเจ้า อยู่ดีมีสุข เจริญปอน นมัสก๋านเจ้า จากตี้ไหน จากหางดง หางดง ต๋ำบลหยัง โค้งเจ้า เออ ลุกเจ๊าเหมือนกั๋นลูกแต๊ เจ้า ตื่น 3 โมงป๋ายเจ้า อ๋อ ทุกวันเลย 3 โมงป๋ายตึงวันก่ะ เจ้า โอ้ ดีก่ะเนาะ เออ เจ้า น่าอนุโมทนา ยินดีเน่อ ฟังกู้วันเลย ฟังกู้วัน เออ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ สาธุ ขุนคงหางดง เจริญปอน ครับ นมัสก๋านท่านพระครู เออ หลวงพ่อบุญธรรมชัยกาด เออ ป้อบุญธรรมหมู่เปิ้ง เออ ตื่นเจ๊านะนะ เออ ครับเนาะ ป้อบุญธรรมก็ลุกเจ๊าเหมือนกั๋นแต๊ ครับ ได้ยินถี่ก่อ ชัดดีก่อ ได้ยินชัดเจนครับท่าน ได้ยินชัดเจนเนาะ อ๋อ นะครับ เออ 96 เนี่ยนะครับ 96 96 เนี่ย ดีแล้วก่ะเนาะ ครับ โมทนา ให้ก๋ำลังใจ๋ท่านเน่อ อยู่ดีมีสุข ครับ สาธุ ป้อบุญธรรม หมู่เปิ้ง ละปูน เจริญปอน เจ้า กราบไหว้สานะเจ้า จากตี้ไหน จากแม่ริม ต๋ำบลขี้เหล็กนะเจ้า อ๋อ แม่ริม ฟังท่าน ขี้เหล็ก อยู่นะเจ้า ลุกเจ๊าเหมือนกั๋นเนาะ เจ้า เป๋นบางวันเจ้า บาง เออ เตื้อเฮานอนดึกเฮาก็ ทำงาน ลุกขวายหน้อยอะเจ้า ทำงานอิดหิวก็ขวายหน้อย บ่เป๋นหยัง เจ้า เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า ขอบคุณเน่อ เจ้า ฮักษาสุขภาพด้วยนะเจ้าเน่อ ยินดี อนุโมทนา เจ้า กราบไหว้สาเจ้า 0998366322 เอ๊ะ บ่ได้อู้คนเดียวลูนี่แต๊ แปลว่าคนเขาก็ลุกเจ๊าเหมือนกั๋น ตื่นเจ๊ากั๋นเหมือนกั๋นลูนี่เนาะ เอ้า ตื่นมาก็มารายงานตั๋ว แจ้งผลก๋านฮับฟัง แจ้งพิกัดอยู่จุดใด หื้อก๋ำลังใจ๋กั๋น โยมโทรมามันก็ ผู้ดำเนินรายก๋านมันก็จื้นเนาะ บ่ได้อู้คนเดียวลู เจริญปอน เจ้า จากตี้ไหน แม่จันเพ็ญ อ๋อ แม่จันเพ็ญ แม่เฮียะ แม่เฮียะ ต้าข้าม จะมารายงานตั๋วเรื่องไฟรั่วไปฝางแล้วว่า ฮะ 96 ไปถึงไหนอะ เออ ไปตึกไหน ฟังในรถ เอ้า ไปฟังตึกตี้เจียงดาวตี้บ้านห้วยลึกอะ อ๋อ ขึ้นดอยไปแล้วบ่มีแล้วเนี่ย โอ้ ก็ดีลูก ไก๋นักแกลูกแต๊ ไก๋นักแก แต่ว่าแม่จะโทรแล้วก็แม่เสียงแม่บ่ออก วันนี้ดีขึ้นละ ถ้ามีอันสถานีตังฝางปู๊นฮับต่อไปแถมก็ถ้าจะม่วนนะเนาะ จะม่วนเนาะ กว้างขวาง ไปดอยอะ แม่ไปดอยอะ เออ ดอยต้นเลยอย่างพวกต้น แล้วปิ๊กถึงบ้านกี่โมง โอ้ แม่เขาไปแอ่วบ้านแม่ตู้ไปตู้ต้นเที่ยวอะ เออ เออ 6 โมงป๋ายนะ ไปหลายคันอยู่เจ้า มาถึงบ้านก็ 2 ทุ่ม เจ้าเขา บ่มีแข้งหื้อเจ็บ เฮาก็บ่ใค่ได้นะ เจ็บแขนเจ็บขา เอ้า เอาแขนเอาขาออกเหีย บ่ใค่ได้ สะดวกสบาย สบายแต่เน่อ นอนอยู่กับบ้าน สบายอย่างอี้ เมินมันก็ก้าย ใค่ไปเปิดหูเปิดต๋า ใค่ไปตี้หั้นตี้นี่ ลูกหลานก็บ่ใค่หื้อเยียะหยัง อยู่บ้านปอ เถิงเวลาก็ตึงมีเงินทองมาหื้อ มีคนดูแลใจ๋ใส่ มันสบายเกิน มันก็เลยเบื่อ ก็เลยก้าย ใค่ทำอะหยังตี้เป๋นความสุขของตั๋วเอง ก็คือไปปบเปื้อนปบฝูง บางทีอย่างคนเฒ่าบางคนนี่ ญาติโยม บ่ใจ้เปิ้นขี้โลภนะ แต่ว่าเปิ้นม่วนน่ะ นะ ไปสวนไปหั้นไปนี่ ออกก๋ำลัง เข้ากับชมรมออกก๋ำลัง ฟ้อนกระบี่กระบองกาอี้ ฟ้อนจีนกาอี้ ออกก๋ำลังเนี่ย แล้วก็มีสมาคม มีคนเฒ่า มีหยังของเปิ้น บางทีอยู่สบายก็มันก้ายเนาะ ก็ต้องหาเปื้อนหาฝูงรุ่นราวคราวเดียวกั๋น อู้เจรจากั๋นไป เข้าวัดเข้าวาไป อันนี้สบายเกินก็บ่เอา กั๋วจะเป๋นง่อยเป๋นอัมพาตเป๋นหยัง สบายล้ำ ต้องทำงานหื้อเหื่อออก ร่างก๋ายก็จะต้องได้มีก๋านเคลื่อนไหวนะ หมอเปิ้นตึงว่า แกว่งมือหยังเหียพ่อง ปั่นจักรยานทางอากาศกาหยังกา เจ๊าขึ้นมาก็ดีดแข้งดีดขา ยืดเส้นยืดสายเนี่ย ออกก๋ำลังก๋าย หื้อร่างก๋ายมันเคลื่อนไหว เส้นเอ็นกาหยังกามันก็จะได้แข็งแรงขึ้นมา อันความสุขอย่างตี้สามคือสุขแบบมีสง่าราศี คือสุขจากก๋านตี้เฮามีต๋ำแหน่งหน้าตี้ มีหน้ามีต๋า มียศ มีอำนาจ มีขั้น มีหยัง บางทีความสุขจากหน้าตี้หมู่นี้มันเถิงเวลามันก็ต้องเปลี่ยน ต๋อนตี้เฮามีหน้าตี้ ต๋อนเฮามีต๋ำแหน่งนี่ โอ้ ใหญ่โต คนแวดหน้าแวดหลัง จะอยู่อย่างใด จะไปอย่างใด โอ้ คนเอามาเก๋ณฑ์เอามาหื้อเนี่ย คนเอามามอบมาหยัง มอบๆ กั๋นๆ แต่บ่กองหมดหน้าตี้ หมดต๋ำแหน่ง หมดอำนาจวาสนา ความเป๋นสง่าราศีมันก็บ่มี ยิ่งคนตี้ทำงานแล้วก็บ่ได้นึกเถิงความดี มีแต่ใจ๊อำนาจ บ้าอำนาจก็ ถ้าหมดอำนาจ ความดีก็บ่ปรากฏนะ ความสุขตี้จากก๋านเกยมีคนล้อมหน้าล้อมหลัง คนดูแลเอาใจ๋ใส่ก็บ่มีแล้ว ก็แสดงว่าความสุขอย่างตี้สาม คือความสุขตี้มีสง่าราศี เปิ้นเจิญไปหั้นเจิญไปนี่ ต้านนั้นต้านนี้ ต้านประธาน ต้านผู้อำนวยก๋าน ว่าจื้อก็ว่าต๋ำแหน่ง แถมว่านั้นว่านี้ แถมก็ โอ้ เป๋นตี้ยกย่องเชิดชูนะ เมินไปเมินไป ต๋ำแหน่งหมู่นี้บ่มีแล้วนะ บ่มีสง่าราศีเหียเลย เนี่ย คนเฮามันจะมีสง่าราศี มันก็ต้องอยู่ตี้ศีลตี้ธรรม อยู่ตี้คุณงามความดี เถิงจะมีสง่าราศี นะ ตี้เขาอยู่กับเฮาก็เพราะว่าเฮามีต๋ำแหน่ง เฮามีอำนาจ เขาต้องก๋านประโยชน์กับเฮา แต่ถ้าเฮาบ่ได้หื้อประโยชน์กับเขาเนี่ย มันก็หมดก้า ความมีสง่าราศีก็บ่มีละ ก็แสดงว่าความสุขอย่างตี้สามนี่ มันก็อยู่ได้บ่จีรังยั่งยืน แต่ความสุขแบบสงบสุขเนี่ย มันเป๋นสุขอื่นยิ่งกว่าความสงบนี่บ่มี สุขอื่นยิ่งกว่าความสงบบ่มี ท่านผู้ฟังญาติโยมตังหลาย คนสมัยนี้ชอบแสวงหาความสุข แต่ก็บ่ปะสักเตื้อ ความสุขมันอยู่ตี้ไหน ความสุขมันอยู่ตี้สถานตี้กิ๋นตี้เล่น เถิงเวลางานเลี้ยงก็ย่อมมีวันเลิกลา เนาะ ความสุขอยู่ตี้กับวันเวลา เถิงเวลา เวลามันก็เปลี่ยน วันตี้ 1 มกราก็มาเป๋นวันตี้ 2 ตี้ 3 วันนี้วันตี้ 22 ละ ผ่านมาได้ 20 กว่าวันละ แสดงว่าความสุขมันก็บ่ได้ยึดมั่นกับเวลา บ่ได้ยึดกับสถานตี้ กับบุคคล มีความสุขกับคนนี้ ได้อู้ได้จ๋า ได้อยู่ได้กิ๋น ในครอบครัวสามีภรรยา เถิงเวลาถ้าเขากึ๊ดนอกใจ๋เฮาไปเหีย เขาจากเฮาไปเหีย หย่าร้างกั๋นไปเหีย ต๋ายจากกั๋นไปเหีย ความสุขตี้เฮาไปยึดกับคนนั้นก็หายไปหมดนะ ความสุขอยู่กับรถ โอ้ ฮักรถ รถหายก็ดี รถเก่าก็ดี ใผเอาไม้เอาหยังมาขูด มันเป๋นฮอยเป๋นหยัง ความสุขหาย เป๋นความตุ๊กข์เข้ามาแตน ความสุขอยู่กับลูกกับหลาน เขาบ่มาหาเฮา เฮาก็มีความตุ๊กข์หมด กึ๊ดเถิงหาลูกหาหลานเยียะ แล้วเฮาจะไปแสวงหาอะหยังตี้ไหนแถม ญาติโยม ความสุขมันก็อยู่ตี้ใจ๋เฮานี่ ถ้าเฮาไปเซาะมันก็บ่ปะสักเตื้อ เพราะเฮาบ่ฮู้จักความสุขตี้แต๊ แต่ฮู้จักความสุขป๋อม ความสุขป๋อมๆ ความสุขแบบหยาบๆ นะ ตี้ได้ฮับความสุขแบบนี้เนี่ย นักเต้าใดก็บ่ฮู้สึกปอ บ่ฮู้สึกอิ่มนะ เพราะในส่วนลึกต้องก๋านความสงบในใจ๋ต่างหาก อย่างเวลาเฮาไปปะไปปบอะหยังตี้มันเดือดมันร้อนมันยุ่งวุ่นวาย เฮาต้องก๋านสงบคนเดียว โอ้ ขออยู่คนเดียว ขอสงบเต๊อะ ตึงบ่ใค่ยุ่งกับใผ บางทีกึ๊ดไปกึ๊ดมา ใค่เตียวเข้าป่าหายไปเหีย เนี่ย มันกึ๊ดอย่างอี้ก็มีนะ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ เยียะ มันวุ่นวายอะ ตราบใดตี้เฮาบ่ปบความสงบ ความสุข ความเย็นใจ๋ เฮาก็บ่หยุดแสวงหา เฮาต้องเซาะหาอยู่ร่ำไปอะ ศรัทธาญาติโยม นะ ฉะนั้นเฮาต้องหันมาหื้อความสำคัญกับความสงบใจ๋ นะ โดยเฉพาะความสงบตี้มีในพุทธศาสนา เป๋นความสุขตี้อมตะ เป๋นความสุขตี้นิรันดร์ เป๋นวิมุตติสุข คือความสุขตี้หลุดป๊นจากสิ่งตังหลาย ตึงหมดตึงมวลตี้กล่าวมา บ่ว่าจะเป๋นเวลา บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นสถานตี้สิ่งของหยังอะ อันนี้ตี้เป๋นความสุขตี้แต๊ ป้อแม่ศรัทธาญาติโยมตังหลาย จะไปลืมว่า แม้เฮาจะมีทรัพย์อื่นนักมากมายเต้าใด เฮาก็ยังเป๋นตุ๊กข์อยู่ เป๋นตุ๊กข์จากอะหยัง ญาติโยม เป๋นตุ๊กข์จากลูกต๋าย ผัวต๋าย เมียต๋าย ก็เฮามีทรัพย์มากมาย เฮายังซื้อชีวิตเขาบ่ได้ นะ เป๋นตุ๊กข์จากคนฮักตี๋จาก ผัวเมียสามีภรรยา อย่างตี้ว่าตี้ข่าวออกเมื่อเจ๊า ออกแต่คืนเนี่ย แต่ว่าอาตมามาเปิดตะกี้นี่ นะ ในเจียงใหม่หั้นน่ะ ก็บ่เอ่ยละ อำเภอหยัง คนเฒ่าแต๊ๆ น่ะ อายุ 70 ป๋าย ไปคบกับละอ่อนอายุ 20 ป๋าย คนเฒ่าป้อจายน่ะ เขาว่าเป๋นหยังบ่ฮู้ ก็แล้วแต่เปิ้นน่ะ นะ ทีนี้ก็หันแม่ญิงไปกิ๋นเหล้ากับป้อจายอื่น ขางเปิ้นเนี่ย โอ้ มันบ่ใจ้หยัง มันรุ่นลูกเฮาปู้นแล้ว 70 ป๋ายนี่มัน โอ้ ต้องธรรมะธัมโมแล้วกะอันนี้ อันนี้ก็ขางไปขางมาก็เอาไม้ไปบุบละอ่อน อี่น้อยนั่นก็ต๋ายไปอะ ตั๋วเก่าก็กั๋วความผิด กั๋วความผิดนี่ได้อะ มันจะอายตวยกั๋นเนาะ ก็ไปกิ๋นยาต๋ายไป เนี่ย ศรัทธาญาติโยม แล้วความสุขมันอยู่ตี้ไหนอะ นะ เปิ้นไปผ่ออันหลักฐาน ไปผ่อตี้บ้านก็มีเหล้ามีหยัง ก็แสดงว่ามันต้องกิ๋นเหล้าก่อน มันย้อมใจ๋มันก่อนยะ ญาติโยมตี้ฟังอยู่ในพื้นที่นั้นก็คงจะนึกได้ออกได้เป๋นข่าวเหมือนกั๋น เจียงใหม่เฮาเนี่ยนะ ก็ลองติดต๋ามผ่อเนาะ ถ้าข่าวท้องถิ่นกับข่าวเนี่ยเปิ้นตึงเอามาอ่านหรอก อันนี้เชื่อมโยงมาเป๋นธรรมะ คนเฮาเพราะมันบ่ปอ มันบ่ฮู้จักปอ ก็เลยทำหื้อตั๋วเองเป๋นตุ๊กข์ ตั๋วเองเป๋นตุ๊กข์บ่ปอก็ คนอื่นก็เป๋นตุ๊กข์ไปตวย กั๋วคนฮักตี๋จาก กั๋วถูกวิพากษ์วิจารณ์ เพราะเฮายังมีความยึดมั่นถือมั่นในตั๋วเฮาของเฮาอยู่เยียะนะ แต่เมื่อเฮาละความยึดมั่นถือมั่นในตั๋วเฮาเมื่อใด เฮาจะปะความสุขตี้มันเย็น เป๋นความสุขตี้แต๊ ความสุขตี้มันบ่ต้องไปอิงกับวัตถุ นิรามิตสุข เป๋นวิมุตติสุข ความสุขตี้บ่อิงอาศัยกับวัตถุสิ่งของ อันนั้นในเป้าหมายสูงสุดของพุทธศาสนาก็คือก๋านเข้าเถิงพระนิพพาน เป๋นธรรมดาเตื้อศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าเปิ้นมาอู้มากล่าวเรื่องนิพพาน บางคนก็ว่า โอ้ มันไก๋ตั๋วล้ำไป บางคนนี่อู้กำปั้นทุบดิน มันไก๋ต๊องต้านเอ๋ย อู้ธรรมะนี่นะ มันไก๋ต๊องนะ อ๋อ ถ้าว่าอย่างอี้ก็ถูกของโยม อาตมาก็บ่เถียง ธรรมะมันไก๋ต๊องก็จริงอะ ญาติโยมเนาะ ก็เอา ก็แล้วแต่บุญของใผของมัน ถ้าคนตี้เปิ้นมีบุญวาสนาฮ่วมกั๋น เปิ้นจะตรอง เปิ้นจะฟังก่อน ถามว่าตี้เฮากิ๋นอิ่มนี่ก็บ่ใจ้บุญเก่าเฮากา ถ้าเฮานึกย้อนไปแหมหน้อยนะ เพราะบุญของเฮาตังนั้นน่ะ ตี้เฮาได้กิ๋นอิ่มนอนอุ่นเนี่ยนะ ถ้าเฮาบ่ได้ทำบุญในตะวา ในจาติก่อน หรือว่าตั้งแต่หนุ่มแต่น้อย เฮาบ่วิริยะ เฮาบ่เพียร เฮาบ่สะสม เฮาบ่หมั่น เฮาบ่ขยัน เฮาจะได้เสวยสุขมาจ๋นเถิงบ่าเดี่ยวนี้ก่อ อันนี้ ถ้าเฮากึ๊ดบ่ตัน เฮาจะอู้แบบกำปั้นทุบดินว่า ธรรมะเป๋นเรื่องไก๋ต๊อง เป๋นเรื่องไก๋ตั๋ว บางคนฟังก็อาจจะตกใจ๋นะ บอกว่ามันไก๋ตั๋ว มันเป๋นไปบ่ได้นะ หรือบ่อั้นก็กึ๊ดว่ามันเป๋นสิ่งตี้บ่จ๋ำเป๋น มาอู้กั๋นเรื่องนี้กะ เซาะว่าหากิ๋น สังเกตเวลาญาติโยมเขาเข้าหากั๋นนี่ จะบ่อู้เรื่องอื่นใด ก็จะอู้เรื่องส่วนตั๋ว อู้เรื่องส่วนคนอื่น อู้เรื่องทำมาหากิ๋น อู้เรื่องนั้นเรื่องนี้กั๋นเนี่ย ตี้จะมาอู้เรื่องธรรมะ เออ วันนี้เฮาตกวงอู้กั๋น เฮานำเสนอเรื่องตานเนาะ เฮามาอู้กั๋นเรื่องศีลเนาะ เฮามาอู้กั๋นเรื่องภาวนาเนาะ กลุ่มตี้ปฏิบัติธรรม เฮามาอู้เรื่องสภาวะธรรมกั๋นเนาะ ปฏิบัติธรรมแล้วเป๋นอย่างใดเนี่ย อาก๋านเป๋นอย่างใด นั่งแล้วเป๋นอย่างใด มันน้อย น้อยนะโยมนะ ตี้จะมาอู้เรื่องนี้ บางทีอู้กั๋นก็เอาเรื่องพระศาสนา เรื่องวัดเรื่องวาเหีย 3-4 นาที หลังจากนั้นก็เป๋นเรื่องเล่าขวัญกั๋นละ เออ เล่าขวัญหมู่เดียวกั๋น เล่าขวัญพระ เล่าขวัญตุ๊เจ้า เล่าขวัญนั้นคนนี้ มันก็ว่ากั๋นไปต๋ามกิเลส เพราะว่าเรื่องธรรมะนี่บางทีมันก็ยาก แต่ถ้าอู้เรื่องอื่นนี่มันสนองกิเลสใฝ่ต่ำนะ มันก็เลยอู้แล้วมันมัน อู้แล้วมันม่วน มันสนองกิเลสตั๋วเก่า บางทีอู้ธรรมะก็ว่ามันบ่ใจ้สิ่งจ๋ำเป๋น แต่อู้เรื่องความสุขนะ จากก๋านปล่อยวาง จากความสงบสุข หลายคนอาจจะกึ๊ดนะ อย่างตี้ฟังอาตมาบ่าเดี่ยวเนี่ย หลายคนอาจจะ เปิ้นฮ้องว่าฉุกคิด คือจิตมันโน้มเข้ามา มันปอจะกึ๊ดได้ละ เดิมแต๊จิตของเฮาเนี่ยมันดีนะ ญาติโยม มันบ่ใจ้ลึงนะ มันมาลึงในต๋อนตี้เฮาเฮียนฮู้เรื่องของความโลภ ความโกรธ ความหลง มันโดนกิเลส มันกล่อมเก๋า มันโดนกิเลสกรอกข้อมูลไป มันเถิงลึง มันเถิงบ่เอาธรรมะ มันเถิงลึก แต่จิตเดิมของเฮา เฮามากึ๊ดอย่างละอ่อนน่ะ เอาหยังใส่ปากมันก็กิ๋นหมดอะ มันบ่ฮู้ว่าดีกิ๋นบ่ดีกิ๋น เปิ้นเอายาพิษเข้าใส่มันก็กิ๋น จิตเดิมเฮามันเป๋นอย่างอั้นนะ แต่เฮาจะเอาหยังใส่จิตของเฮาอะ ระหว่างความดีกับความบ่ดี กุศลกับอกุศล เฮาจะเอาอะหยังมาใส่ในจิตของเฮา ถ้าเฮากึ๊ดอย่างอี้ได้เนี่ย ญาติโยม มันก็อยู่ในวิสัยของเฮา เฮาก็สามารถจะทำได้ ถ้าบางคนบอกว่า มันเยียะตึงบ่ได้ ทำตึงบ่ได้ต้าน แล้วเจ้นปู่เจ้นหม่อน เจ้นป้อเจ้นแม่ ครูบาอาจ๋ารย์ก่อนๆ เปิ้นทำกั๋นมาแล้ว เปิ้นปฏิบัติกั๋นมาแล้ว เป๋นจาใดเปิ้นเถิงสำเร็จอะ ก็เพราะเปิ้นลงมือปฏิบัติ เนี่ย จีวิตเฮาสามารถเข้าเถิงความสุขตี้มันบ่ต้องไปอิงกับสิ่งภายนอกนะ เถิงเวลาแล้วก็ มันก็คงจะต้องเหลือก้าเฮาคนเดียว อย่างเฮานอนเตียงแตบเสบ เขาเอาเงินเอาทองมาซุกใส่ถุงเสื้อเฮา เอาสร้อยคอมาห้อย ถามว่าความสุขหมู่นั้นมันมีตลอดก่อ มันอยู่เมินก่อ มันก็ไปติดไปหลงกะ นะ เฮาต๋ายไปปุ๊บ บ่ากองเฮาถอดจิตปั๊บ มันก็เอาออกจากร่างเฮาไปหมด เปลี่ยนเสื้อเปลี่ยนผ้าหื้อเฮาเนี่ย เปลี่ยนผ้าเฮาแถมใหม่หมดเลย อาบน้ำหมดเลย เอาน้ำขมิ้นส้มป่อย เอาหยังมาอาบมาล้าง บางทีเนี่ย ญาติโยมเขายุบเขาก๋ำเฮา ยังเขากั๋วเสนียดจัญไรติดมือเฮา ออกไปเหี่ยวก็เอาน้ำขมิ้นส้มป่อยส่วยมือหดลดเหียหมด บ่ตกบ่เสี้ยง แต่ต๋อนอยู่ตวยกั๋นนี่ โอ้ ได้ตึงกอดตึงหวาน ฮักกั๋นยังใดก็มี อันนี้ต๋ายไปแล้ว เป๋นศพไปแล้ว กั๋วผีกั๋วหยังกั๋นไป นี่ อันนี้ศรัทธาญาติโยม เฮาสุขใจ๋ได้แม้ภายนอกวุ่นวาย นะ เถิงแม้ผู้คนสิ่งแวดล้อมรอบตั๋วเฮา บางทีมันจะบ่ได้ดังใจ๋ เถิงแม้ร่างก๋ายเฮาจะเจ็บป่วย ร่างก๋ายเฮาจะบ่สมบูรณ์ เถิงแม้หน้าตี้ก๋านงานของเฮาบ่เหมือนอย่างเปิ้น บ่ประสบความสำเร็จอย่างกับเขา แต่เฮามีความสุขได้ นะ จีวิตของป้อแม่ศรัทธาญาติโยม อันเป๋นวิถีคฤหัสถ์ จีวิตฆราวาสนั้น เหมือนจีวิตตี้มันโล่งเนาะ มันโล่งจาใด มันบ่มีตี้มุงตี้บัง ก็ต้องปะแดดปะฝน กะเดี่ยวก็ฮ้อน กะเดี่ยวก็เย็น กะเดี่ยวก็ลมหลวงพายุกระหน่ำ นะ ปั๊ดไหวเอนไปเอนมา เดี๋ยวแดดมาแผดเผา เดี๋ยวฝนตกลงใส่ก็เปียกปอน แต่เฮาบ่จ๋ำเป๋นจะต้องไปเดือดร้อน เพราะว่าความแปรปรวนหมู่นี้ นะ ขอเพียงแต่ว่าเฮามีฮ่มเอาไว้หลบ นะ เอาไว้กั๋นแดดกั๋นฝน เอาไว้เป๋นตี้อุ่นใจ๋ แดดมันฮ้อนอย่างใด มันจะแผดเผาอย่างใด เฮาก็ฮ่ม ฮ่มในตี้นี้ก็คือ ฮ่มแห่งธรรม ร่มเย็น นะ ฮ่มแห่งธรรมะเนี่ย ศรัทธาญาติโยม เป๋นตี้พักใจ๋ เป๋นตี้หลบฮ้อน เนี่ย เฮาสามารถสร้างได้ในตั๋วของเฮานี้ หื้อสงบร่มเย็น หื้อเป๋นสุข ป๊นจากก๋านรบกวนของสิ่งตังนอก นะ ทำหื้อเฮาอิสระจากสิ่งภายนอก อันนี้คือนิพพาน นะ ศรัทธาญาติโยม นิพพานนี่เป๋นสภาวะต๋ามธรรมชาติ เฮาจะอู้ง่ายๆ ก็คือ เปิ้นแสดงหื้อได้ตลอดเวลา นิพพานนั้นอยู่ต่อหน้าต่อต๋าเฮานี่ มันบ่ใจ้เรื่องไก๋ตั๋ว วันนี้ญาติโยมเฮาสามารถตัดจิตตัดใจ๋ เฮาบ่เคียดบ่โขดอะหยัง เฮาสงบเย็น มันจุ่มอกจุ่มใจ๋ ก็นิพพานตรงหน้าเนี่ย เพียงแต่เฮาผ่อบ่หัน เฮาได้กิ๋นได้ตาน เฮามีความสุขอกสุขใจ๋ มันช่วงเสี้ยววินาที แต่เฮาบ่ได้ผ่อเปิ้น นะ เรื่องอื่นเข้ามานัก เฮาไปสนใจ๋เรื่องอื่นนัก แต่เฮาบ่ได้ใส่ใจ๋นิพพานต่อหน้าเฮานี่ เหมือนกับอากาศ เหมือนกับอาตมาภาพตี้นั่งอยู่ดอยหล่อ ส่งเสียงขึ้นบนดอยสุเตพ ดอยสุเตพเปิ้นก็กระจายเสียงไปสู่วิทยุ ญาติโยมก็บ่หันตั๋วอาตมา หันแต่อากาศ ได้ยินแต่เสียง อากาศตี้มันหนาว มันเย็น มันฮ้อน มันอยู่รอบตั๋วของเฮา เฮาก็ผ่อบ่หันนี่ แต่นิพพานนี่มันยิ่งกว่าอากาศ นิพพานอยู่ทุกสภาวะ เนี่ย สภาวะของนิพพานนี่ องค์พระสัมมาสัมพุทธเจ้าในตางพระพุทธศาสนา เปิ้นได้นิยามโดยกำว่าบ่มี คือมันบ่มีอะ นิพพานนี่นะ นิพพานคือมันบ่มี บ่มีเกิด บ่มีต๋าย บ่มีแก่ บ่มีใผสร้าง มันบ่มีลุ บ่มีพัง บ่เกยมี บ่เกยเป๋น บ่มีเศร้าหมอง บ่มีหยังอะ เนี่ย ก็คือสภาวะตี้มันบ่ใจ้อย่างตี้เฮาเข้าใจ๋ คนเฮาจะผ่ออะหยังเป๋นกู้กู้ สุขกู้กับตุ๊กข์ พรากกู้กับภพ ขาวกู้กับดำ สั้นกู้กับยาว ถ้าเฮาบอกว่านิพพานมันบ่ดำ มันก็บ่ใจ้ คนตี้กึ๊ดว่านิพพานขาว ถ้าบอกว่านิพพานขาวก็บ่ใจ้นะ ถ้าบอกว่านิพพานสูงบ่ต่ำก็บ่ใจ้ อันนี้เปิ้นก็เรียกว่านิพพานคือมันบ่มี มันบ่มีเกิด บ่มีต๋าย อันตี้แต๊แล้วเนี่ย ศรัทธาญาติโยม สภาวะตี้ว่ามาเนี่ย มันเป๋นสมมุติสัจจะตี้เกิดขึ้นมา ตั๋วอย่างสมมุติสัจจะอย่างตั๋วเฮาเนี่ย อาตมาพระครูอภิวัฒนวิกรม แต่ก่อนก็จื้อบรรยง เดิมก็เด็กชายบรรยงเนี่ย น้อยไปกว่านั้นก็ฮ้องทารกนะ เป๋นเด็กน้อย เป๋นเด็กทารก มันเป๋นสมมุติสัจจะ สมมุติขึ้นมาถามว่าตั๋วตนของอาตมานี่มันมีไหน มันก็บ่มี เฮาสมมุติขึ้นมา ถ้าเฮาบ่สมมุติ เฮาก็บ่ฮู้ บ่ฮู้จะออกจื้ออะหยัง นายกอไก่ นายขอไข่ มันก็บ่ฮู้ นายอากาศ นายฮูปนามเหีย มันก็บ่ได้ บางทีสั้นกับยาวกู้อย่างนี่มันเป๋นตึงสั้นตึงยาวในตั๋วของมัน ดินสอมันยาว เมื่อเฮาไปเทียบกับเข็ม ทีนี้เอาไปเทียบกับไม้เม็ด ไม้ทีเนี่ย มันบ่าเดี่ยวนี้บ่ล้ำหันละ มันก็สั้นไปอะ เนี่ย อันนี้คือสมมุติ สุขตุ๊กข์มันเป๋นสมมุติเหมือนกั๋น แต่นิพพานนี่เปิ้น มันเป๋นภาวะตี้มันป๊นสมมุติหมู่นั้นไปแล้ว มันเป๋นขั้นปรมัตถสัจจะ มันบ่ใจ้เป๋นขั้นสมมุติสัจจะนะ เรื่องราวเป๋นอย่างใดก็วันพูกเฮามาฟังต่อเนาะ ศรัทธาญาติโยมท่านตังหลายเนาะ ต่อไปนี้วันนี้จะเอาเรื่องอานิสงส์ก๋านกวาดวัด ได้ฮับปากญาติโยมเขาตังหลายไว้เมื่อตะวา เมื่อเจ๊า ตะวาเมื่อแลงบ่ได้เข้ารายก๋าน แจ้งท่าน ผอ. ไว้ว่า วันนี้ก็นึกว่าจะปิ๊กมาตัน แป๋ว่าบ่ตัน 2 โมงป๋ายยังอยู่ดอยสะเก็ดอยู่ เปิดฟังในรถเหมือนกั๋น เปิ้นเอาตุ๊ลุงทองใส่แตนเข้าไป ตะวาไปเวียงป่าเป้า ไปเจียงฮาย ไปงานประชุมเพลิงศพอาจ๋ารย์เลิศ หรือว่าพระครูบาดิการุ่งโรจน์ มุนินโท วัดดอยเวียงฮ้อ เดิมเปิ้นเป๋นคนเนี่ย เป๋นคนบ้านไฮ่ม่วงน้อยเนี่ย อาตมาก็นึกว่าเป๋นคนตางอั้น บ้านหวายกองงามอย่างนี้ บ่ใจ้ เปิ้นอ่านประวัติตะวานี่ เป๋นคนบ้านไฮ่ม่วงน้อย ปี้น้องตางป่าซางนี่ก็ไปจัดหลาย เปิ้นไปอยู่เวียงป่าเป้า เปิ้นก็เกือบ 30 กว่าปี๋ ไปสร้างวัดสร้างโฮงเฮียนปริยัติธรรมอย่างต่างๆ ก็กึ๊ดเติงหาอินดูเปิ้น กึ๊ดใจ๋ฮอดเปิ้น บิณฑบาตเลี้ยงเณร เณรเป๋นร้อย แต่ก่อนน่ะ อิดเนาะ กิ๋นกับคนคนเดียว บิณฑบาตเนาะ เลี้ยงเณรเฮียนหนังสือ แต่ว่าเปิ้นก็รวมรุ่นนักเรียนละอ่อนลูกศิษย์แต่ละรุ่นนักหลายเหมือนกั๋น เป๋นตุ๊เจ้าก็มี เป๋นเจ้าใหญ่นายโต เป๋นทหาร เป๋นตำรวจ เป๋นหยังก็มีนักมากมายนะ อาจ๋ารย์เลิศ แต่ว่านี่ไปเสร็จแล้วก็ปิ๊ก ญาติโยมถามก็คงจะคลายความสงสัย แต่ว่าไปไหนตอบไปแล้ว อานิสงส์ก๋านกวาดวัดเนี่ย ญาติโยมตังหลาย อันนี้ยกเถิงเรื่องของนางโรหิณี พระนางโรหิณีนี่เปิ้นเป๋นน้องสาวของพระอนุรุทธะ พระอนุรุทธะนี่นะ เปิ้นมีปี้น้องอยู่สามคน มีมหานามะ อนุรุทธะ แล้วก็พระนางโรหิณี อนุรุทธะนี่ ศรัทธาญาติโยม อันป้อของพระนางโรหิณีนี่เป๋นน้อง เป๋นอันปี้น้อง เป๋นอันญาติกั๋น พระอนุรุทธะนี่ก็คือ อันป้อของเปิ้นก็คือพระเจ้าอาโตธนะ เป๋นน้องบ่าวของพระเจ้าสุโธทนะ ป้อของพระนางโรหิณีกับพระอนุรุทธะนี่นะ เป๋นน้องบ่าว เป๋นน้องบ่าวของพระเจ้าสุโธทนะ ฉะนั้นพระอนุรุทธะนี่ก็เลยเป๋นลูกปี้ลูกน้อง อันอู้ง่ายๆ กับพระพุทธเจ้า วันนึ่งพระอนุรุทธะได้เดินทางไปตี้กรุงกบิลพัสดุ์ อันเป๋นบ้านเดิมของเปิ้น ไป เมื่อไปแล้วก็หมู่บรรดาญาติก็มาหาเปิ้นเนาะ กึ๊ดเติงหาก็ปากั๋นมา ก็ยังขาดอยู่คนนึ่งตี้บ่ได้มา อันนั้นก็คือพระนางโรหิณี พระอนุรุทธะก็ถามหาน้องสาว ถามหมู่ญาติว่า น้องไปไหนเสียเล่า บ่มา บ่หันหน้าหันต๋า ก็ได้ฮับกำตอบว่า ปู๊น ไปอยู่ตี้พระตำหนัก ต้านก็ถามว่า ทำไมถึงบ่มา ก็ได้ฮับกำตอบว่า พระนางเป๋นโรคผิวหนังว่ะ ผิวหนังผุพองเป๋นตุ่มเป๋นหนองตึงตั๋ว ก็เลยอายบ่กล้ามาปรากฏตั๋ว พระอนุรุทธะก็หื้อคนไปตวย เอามาแล้วก็เต๊อะ บ่เป๋นหยัง อันอ้ายมา อู้ง่ายๆ นะ อ้ายเป๋นพระ มาบ้านก็สงเคราะห์ญาติเนาะ ญาติกาสังคโห สงเคราะห์ญาติ บ่ากองพระนางอนุรุทธะมาแล้วก็มาไหว้มาหยัง ก็ถามว่า เยียะหยังบ่มา พระนางก็บอกว่าตั๋วเก่าเป๋นโรคผิวหนัง กั๋วจะเป๋นตี้อุจาดต๋าบ่งามบ่หยัง ก็เลยเกิดความละอาย พระอนุรุทธะก็บอกว่า ถ้าอย่างอั้นเธอหื้อไปตี้ศาลาไป ไปตี้โรงฉันเน่อ ตี้ภิกษุเขาอยู่ พระนางโรหิณีก็บอกว่า อัน กระหม่อมฉันก็เอาหื้อเอาเงินไปสร้างแล้วลอ ก็บริจาคเงินสร้างแล้วลอ จะหื้อสร้างจะใดแถม นะ หื้อเธอไปตี้โรงฉันหั้น พระเถระก็บอกว่า เออ เครื่องประดับของเธอบ่มีพ่องกา พระนางก็บอกว่า มี เครื่องประดับก็มีอยู่ พระเถระก็บอกว่า แล้วเครื่องประดับนั้นมีประมาณราคาเต้าใด พระนางก็บอกว่า ประมาณ 10,000 กหาปณะ พระเถระก็เลยบอกว่า เอา เธอขายเครื่องประดับนั้นเหีย แล้วก็ไปสร้างมาแถมไป สร้างโรงฉันโรงครัวมาแถม พระนางก็ถามว่า แล้วใผจะจ้วยสร้างจ้วยแป๋งหื้อ เพราะบ่มีคนสร้าง พระเถระก็ผ่อไปต๋ามญาติตังหลายตี้มาอยู่จ๋ำนวนนักเนี่ย ก็บอกว่า อั้นก็หื้อญาติของเฮาตึงหมดเนี่ย จ้วยกั๋นแป๋ง จ้วยกั๋นสร้าง จ้วยกั๋นสร้างศาลานี้ บรรดาญาติตังหลายก็จ้วยกั๋นลงขัน เก็บก้าเก็บหยัง เก็บเงินเก็บทอง จ้วยกั๋นสร้างหื้อ บ่ากองศาลาโฮงฉันสร้างแล้วเสร็จ พระนางก็มีจิตใจ๋ผ่องแผ้วปีติยินดีโสมนัส เริ่มไปปัดไปกวาดไปเจ็ดไปถู ตักน้ำใส่ตี้ฉัน แล้วพระนางก็เริ่มปฏิบัติถือศีลฟังธรรมต๋ามกาลเวลา โรคผิวหนังตี้มีก็เริ่มแห้งไปหายไปนะ ต๋อนตี้แป๋งนะ ไปเผี้ยวไปกวาดนะ ศาลาแป๋งศาลาเอาครัวนี่ก็กวาดก็เผี้ยวตลอดละ เก็บครัวเก็บหยังตวยมือศาลาไป เผี้ยวกวาดวัดกวาดวา เมื่อเถิงวันเปิ้นฉลองนะ พระนางเปิ้นก็หื้อคนไปนิมนต์พระมา มีพระพุทธเจ้าเป๋นประธาน มาเสวยตี้โรงฉันตี้เปิ้นแป๋งใหม่นี่ พระองค์ก็ฮับนิมนต์แล้วก็เสด็จมา พระองค์ก็ถามว่า อันนี้เป๋นก๋านตานของใผ พระอนุรุทธะก็ตอบว่า เป๋นตานของพระนางโรหิณี อันเป๋นน้องสาวของข้าพระองค์ พระพุทธองค์ทรงตรัสว่า พระนางโรหิณีไปอยู่ตี้ไหนเสียเล่า พระอนุรุทธะก็ตรัสว่า อยู่ตี้ต๋ำหนักบ่กล้ามา เพราะว่าอายโรคผิวหนังตั๋วเก่าจะเป๋นตี้น่าเกลียด พระองค์ก็ทรงสั่งหื้อไปตวยมา ไปตวยต๋ามนางมา เมื่อพระนางมาแล้วก็ได้ไหว้ได้สาถวายบังคม แล้วก็มานั่งก้มหน้า พระองค์ถามว่า ทำไมเธอถึงบ่มา ทั้งๆ ตี้เธอบริจาคตานเป๋นต้น พระนางก็ตรัสว่า ตั๋วเก่าเนี่ยเป๋นโรคผิวหนัง เป๋นตุ่ม เป๋นเลือด เป๋นหนองเนี่ย น่าเกลียด บ่เป๋นตี้น่าผ่อละอาย ก็เลยบ่กล้ามาเข้าเฝ้าพุทธเจ้า พระองค์ทรงถามว่า เธอฮู้ก่อว่า เนี่ยจาใดเธอถึงเป๋นโรคผิวหนัง นะ พระนางก็ตอบว่า หม่อมฉันก็บ่ฮู้ พระองค์ก็เลยตรัสว่า อันตี้เป๋นโรคผิวหนังเนี่ยนะ เป๋นโรคผิวหนังเนี่ย เป๋นตุ่มเป๋นหยัง เพราะว่าความโขดตี้เธอมีในจาติก่อน เธอเป๋นคนขี้เกียจขี้โขด ทำหื้อเธอเนี่ยเป๋นโรคผิวหนัง เป๋นตุ่มเป๋นหนอง พระองค์ก็ยกอดีตของพระนางโรหิณีมาเล่าในก๋านก่อนว่า ในอดีตตี้กรุงปาราณสี เดิมแต๊เนี่ย พระนางเนี่ยเป๋นมเหสีของพญาเจ้าเมืองนี่นะ พระนางมีความอิจฉาอาฆาต เคียดแค้นแม่ญิงนางฟ้อนนางรำ อันพญาเจ้าเมืองหื้อมาฟ้อนมารำ แล้วก็เป๋นตี้โปรดของพญาเจ้าเมืองนะ พระนางสั่งหื้อแม่ญิงนางฟ้อนนางรำหมู่นั้นมาเข้าเฝ้า แล้วก็สั่งหื้อคนเอาอันผงเต่าล้าง ก็ถ้าเป๋นบ่าเดี่ยวก็เป๋นอะหยัง ญาติโยม จะเป๋นน้ำกรดเหียกาเนาะ เอามาใส่หน้าของแม่ญิงนางฟ้อนนางรำ นอกจากนั้นก็เอาหื้อเอาไปผุยไปหดตี้หลับตี้นอน เอาผ้าห่มใส่ตี้หมอนตี้หยัง เมื่อแม่ญิงนางฟ้อนนางรำหมู่นั้นมาเข้าเฝ้า ก็เอาผงเต่าล้างโปรยลงตี้ตั๋วนางฟ้อนนางรำ แล้วตั๋วเก่าก็หัวเราะเยาะเย้ย นางฟ้อนนางรำหมู่นั้นก็เต้นยนเต้นยน เพราะมันคัน โดนผงเต่าล้างโรยเต็มตั๋วก็ได้ฮับความทุกขเวทนา บางคนก็เป๋นแผลผุพอง เป๋นเม็ดเป๋นตุ่มขึ้นมา น้ำเลือดน้ำหนองไหล เก๋าก็คัน เก๋าก็คัน ยังเอาหมามุ่ยเนาะ ไปใส่มันขอยเปิ้น เมื่อไปเถิงตี้นอน นอนลงไปก็เป๋นผงเต่าล้างหมดอะ ได้ฮับความทุกขเวทนา นางฟ้อนนางรำ พระองค์ตรัสว่า อันเนี้ยกรรม อันนี้กะกรรมตี้เธอได้เยียะหื้อเขาในอดีตชาติ ไปอิจฉาความงามเปิ้น ขอยเปิ้น มันมีเหมือนกั๋นสมัยเนี้ย หันเปิ้นงามกว่าตั๋วขอย เอาน้ำกรดไปหดเปิ้น หื้อเปิ้นได้เสียโฉมไป กรรมเหล่านั้นก็ได้ส่งผล บางทีมาตกกับเฮา เกิดกับลูกเฮาเปิ้น เป๋นแผลเป๋นหยัง คันอยู่หั้นน่ะ เก๋าอยู่หั้นน่ะ เวอะวะอยู่หั้นเนี่ย อันนี้คือความโขดตี้มีในอดีต พระองค์ทรงแสดงธรรมนี้กับนาง บอกว่าบุคคลบ่พึงโขด พึงสละความถือตั๋วเสีย ควรล่วงสังโยชน์นั้นหื้อสิ้น ตุ๊กข์ตังหลายย่อมบ่ตกแก่บุคคลนั้น ผู้บ่ข้องอยู่ในรูปนาม ผู้บ่มีกิเลสเครื่องกังวล เมื่อพระองค์แสดงธรรมอย่างนี้จบแล้ว ญาติโยมตังหลาย พระนางก็พิจารณาตวยต๋ามกระแสแห่งพระธรรม ในตี้สุดเปิ้นก็เป๋นโสดาบัน เป๋นอริยบุคคลจั้นต้น เมื่อเป๋นโสดาบันแล้วเปิ้นก็ไปกวาดไปเจ็ดไปเผี้ยวโรงฉันเนี่ย นานวันไปผิวพรรณก็ผุดผ่อง นะ อันนี้เป๋นอานิสงส์จากก๋านตี้ได้แป๋งศาลา แป๋งโรงฉันแล้วเอาปฏิบัติ ก็คือมาปัดกวาดเจ็ดถู ตักน้ำตักหยัง อย่างหมู่ศรัทธาเฮาตังหลายก็เหมือนกั๋น ก่อนวันศีลวันพระก็ไปเปลี่ยนดอกเจกัน เจ็ดโต๊ะหมู่ กวาดคันไดศาลาวิหาร เจ็ดถูนั่นนี่ ทำไปเต๊อะศรัทธาญาติโยม เพราะวันพูกคนมาวัดเปิ้นมาหันความสะอาด เฮาได้บุญ บ่ใจ้ว่าศรัทธาตึงบ้าน ขอโต้ษเน่อ เอาหมามาป่อยวัด ขี้หมากองตี๋นคันได คนก๋ายไป 100 คนก็เอ๊ะ เอ๊ะ ตึ๊ดหูดัง ตึ๊ดปาก ตึ๊ดหยัง เอ๊ะ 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 ถ้ามีคนสละหื้อคนเผี้ยว เจ็ดกวาดเอาไปก๋องไปขว้างตี้อื่นเนี่ย มันก็ป๊นต๋าไป อันนี้หันก็หันอย่างนั้นน่ะ นะ มันเป๋นต๋าใผ ก็เฮาน่ะเอาหมามาป่อยวัด ขี้หมามาเฮี้ยตี๋นขั้นไดก็ เออ เดือดหื้อพระหื้อเณร พระเณรบ่านี้บ่เผี้ยวบ่กวาดบ่เจ็ดบ่ถูสกปรก พระเณรหมู่นี้ เอาไปพละพลามไปละ ไปเถิงเรื่องส่งข้าวส่งหยังพุ้นละ ส่งข้าวหื้อกิ๋นก็เผี้ยววัดเผี้ยววา ก็หมามันบ่ใจ้ฮู้ว่ามัน ว่าอันนี้มันเป๋นตี้คนเตียว เออ สะเตื้อพรมก้าหยังก้าเนี่ย กาบตึ๊ดเหียฟึเหียฟื้นน่ะ ผ้าปูนั่งก้าเนี่ย เป๋นตี้สะตี้สง บ่เป๋นตี้ใจ๋ตี้ผ่อ อันนี้เฮาตังหลายศรัทธาเฮาไป ก่อนวันพระวันศีลก็ไป จวนกั๋นกลุ่มคนน้อยๆ สามคนสี่คน ไปคนเดียวกั๋วเขาว่า เฮ้อ ก็ไปสามคนสี่คนไปวัดเฮาลูก มันต้องดูแลจ้วยกั๋นอย่างอี้นะ บางวัดนี่พระเณรมีน้อย มีก้าหลวงปู่หลวงลุง เขาก็ต้องไปจ้วยเปิ้น กวาดก้าเจ็ดถูก้า มันสะอาดสะอ้าน คนเปิ้นมาแล้วมันหันสะอาดต๋า แล้วมันจื้นใจ๋หรอกเนาะ เอาละ วันนี้ก็คงเต้าอี้เน่อ ญาติโยม วันนี้บ่ได้วางสายหยังอะ เพราะว่าก็เดี๋ยวจะเชื่อมต่อสัญญาณไปตี้ท่านอาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น แม่เมาะ ลำปาง จะโทรมาอย่างใดก็อดเอา บางทีก็วันนึ่งโทรก็สลับไป ก้อยคลายไป วันตี้โทรก็โทรแน่นหนาดี ก็ต้องขอบคุณ อาตมาจัดรายก๋านก็จะสลับไปอย่างเงี้ยนะ วันนี้ได้โทรนักน้อย วันพูกก็หื้อธรรมะนักน้อยอี้นะ บ่ได้โทรก็จะไปเกียดไปหยัง จะไปว่า โอ้ เปิ้นบ่หื้อโทรแล้ว บ่ใจ้อย่างอั้น คือเฮาก็ต้องมีขั้น มีเวลา มีรูปแบบก๋านนำเสนอ ก๋านจัดรายก๋านต่อไปเนาะ เอาละ อาตมาลาศรัทธาเต้าอี้ก่อน ต่อไปนี้ก็เจิญเนาะ ฟังท่านสาธิต ธีระปัญโญ จากสถาบันธรรมาภิวัฒน์ สบเติ๋น แม่เมาะ ลำปาง เป๋นประจ๋ำทุกวันก๋าน ต๋อนนี้สัญญาณท่านพร้อมแล้ว ก็ขอนิมนต์เลยครับ ครับผม กราบถวายความเคารพพระเถรานุเถระ